โยมก็พากันกระวนกระวาย พระสงฆ์ก็พากันเบิ่งแมงเม่า สิบ่เบิ่งคนก็ได้ แมงเม่า เพราะฉะนั้นในการสนทนาธรรมก็พอสิได้มีเวลาสนทนาธรรมกันอยู่ครับอาจารย์มื้อนี้ โอ้ มันก็เป็นอีกรสชาติหนึ่งเนาะ รสชาติหยัง เทศน์แบบมืด ๆ อันตัวประหยัดไฟ ค่าไฟแพง ค่าน้ำมันแพง นักเทศน์ก็มืด คนฟังก็ยังมืดอีก ได้รสชาติ ได้อารมณ์อีกอันหนึ่งเนาะอาจารย์พระครู ครับ นะ เป็นตาสะออน สะออน ในการ ฮะ สะออนหยัง สะออนบารมีของเพิ่น โอ้ บารมีเพิ่นหลายกว่า เพิ่นเป็นผู้อารมณ์ดี เพิ่นเป็นนักมวยเก่าเด้ครับ โอ้ คือผมบ่พ้อวะ อยู่คนละค่ายเนาะ นี่คือบุญเพ็งหีบเหล็ก นี่แหละบุญเพ็งหีบเหล็ก โอ้ย สาธุ สาธุ ไปต่อยมวยบ่ได้ต่อยซ้ำ ยกขาบ่ขึ้น นี่ ครับ โอ้ เพราะว่าฝ่ายตรงข้ามเขาเอาผู้หญิงมาเป็นคนให้น้ำ โอ้ เราก็แนมเห็นแล้วก็เลยยกขาบ่ขึ้น ขาอ่อนหมดเลย เด็ก ว่าบาปกันเนาะ ครับ ก็เป็น ว่าง่ายๆ ว่าก็คุ้นเคยกันแต่สมัยเรียนอยู่เขากระโดง โอ้ เรียนอยู่เขากระโดงนำกัน 4 ปี 5 ปี โอ้ แต่ผมมาเรียนก็สิเห็นเพิ่นอยู่เด้เนาะ บ่เห็นครับ เห็นเบิดแหละครับ ครับ ผมมาเบิ่งแล้ว ผมเลยบ่อยากมาเรียน โอ้ มันบ่เป็นตาเรียน ดีวิทยาลัยเพิ่นก็ดีเด้ล่ะ ดีอยู่ แต่เบิ่งหน้าครูบ่เป็นตาสอนผมได้เลย เอา ครูก็มีแต่ผู้ดีๆ เด้ล่ะ จั่งมหาอภิสิทธิ์ก็สูงยาวเขาดีจั่งซี้ โอ้ย นั่นก็เทศน์บ่สู้ผมดอก มีแต่ผู้ด็อกเตอร์พุ้นแหละ ครูมาสอนมันก็ได้ ครับ มีแต่มหาปริญญา โอ้ มันบ่แม่นทางผมนะ มันคนละทางบ่ ขี้คร้านขีด ขี้คร้านเขียน เขียนไปก็หอบแต่เอกสารอะยะอะยะ เอ้า ก็นักวิชาการเนาะ มีแต่เว้าซื่อๆ เอ้า ก็ยังว่านักสอน คันซั่นครูก็สิสอนซื่อๆ บ่ ก็บ่ว่ากันดอก มักไผมักมัน ครับ แต่ว่าไปเรียนอยู่ร้อยเอ็ดนำกัน ผ่านสารคาม ผ่านพยัคฆ์นั่นแหม ครับ เห็นขางัวเขาห้อยอยู่รอน้ำลายไหล โอ้ นี่ตัวโต นี่ตัวโตกินแมงเม่า โอ้ น้ำลายแตกแล้วว่ะ เห็นขางัวเขาห้อยสิน้ำลายแตก น้ำลาย ซ่างว่าแท้เนาะ เป็นหมู่กันย่างนำก้น สิบ่บีบบักนาวหาดเอาเลือดกันเลย เอ้า ก็ยังว่ามักไผมักมัน ครับ แล้วก็มักทางนั้น แต่ว่ายอมรับในบารมีเราอยู่ อันนี้ก็สาธุโมทนา ครับ เป็นสิ่งที่ต้องอนุโมทนาเลย เอา ดังนั้นมื้อนี้เพิ่นว่าให้มาเทศน์งานปริวาสปฏิบัติธรรมเนาะ ครับ อย่างนั้นก็เลยอยากถามบางนี้พระครู ครับ นะ ต้นไม้เฮาก็พอฮู้อยู่ ปฏิบัติแบบใดมันจั่งสิใหญ่สิโต ข้าวโพด ถั่วดิน บักพริก บักเขือ ก็พอฮู้อยู่ เฮาปฏิบัติจั่งใดมันจั่งสิออกลูกออกผล บัดนี้ธรรมนี่มันเป็นโตจั่งใด คือยังว่าพากันมาปฏิบัติธรรม เอ้า ธรรมมันเป็นโตจั่งใด ซ่างถามแท้เฒ่านี่แหม เอ้า ก็ว่ามาปฏิบัติธรรม ปฏิบัติธรรมเนาะ ก็เลยอยากฮู้ว่ามันเป็นโตจั่งใด อันธรรม ธรรม ธรรม ธรรมนี่ หมอธรรมก็ยังพอฮู้แต่หมอธรรม นั่งอยู่นี่มีหมอธรรมบ่นี่ นี่แหล้วโตมันนั่งอยู่นี่แหละ หมอธรรมมาพ้อหมอธรรม หมอธรรมมาพ้อหมอธรรม เอา ปฏิบัติธรรม ธรรมเป็นโตจั่งใด ลองบอกโตธรรมดู ธรรมมันเป็นโตจั่งใด ยัง อ้าว อาจารย์เรียนธรรมมานี่เป็นโตจั่งใด ฮะ อาจารย์เรียนธรรมมานี่เป็นโตจั่งใด ผมบ่ได้เรียนธรรม ผมเรียนคาถา เอา คาถาเขาเอิ้นโตธรรมนี่ล่ะ บ่ ผมบ่เอิ้น ผมเอิ้นคาถา เอิ้นคาถามันเป็นโตจั่งใด โอ้ ก็งอกๆ งอกๆ นิ่งๆ คือขี้กระเดือนตายแดดนี่ล่ะ แต่ว่าก็ขังแม่นบ่ ก็ขังอยู่เด้อล่ะ อ๋อ ก็นั่งสวดในซุ้มหรือวะ เอา เฒ่านี่ น่าสวดในซุ้มจั่งใดบ่แม่นไก่ เอา ก็จะว่าของขลัง นั่นแนวขังไก่ อันนี้ของขลัง ของขลัง ครับ อย่างอาจารย์บุญเพ็งนี่ก็ขลัง ธรรมนี่ถ้าถามหาโต อยากฮู้โตน่ะมันเป็นโตจั่งใด ยังพากันจั่งใด ยังปฏิบัติถืก เอ้า แล้วก็ปฏิบัติถืกกันอยู่เด้ล่ะ นั่นแหละ มันถืกธรรมบ่ ถ้าถามว่าปฏิบัติถืกธรรมบ่ ถ้าปฏิบัติตามธรรมคำสอนของพระพุทธเจ้าหั้นถืกธรรม แต่ถ้าออกนอกคำสอนหั้นเอิ้นว่าบ่ถืกธรรม มันสิกลายเป็นอธรรม ธรรมะกับอธรรม ธรรมะฝ่ายขาวเพิ่นเอิ้นว่า ซึ่งเป็นธรรมะ ฝ่ายดำเพิ่นเอิ้นว่าอธรรม เพราะฉะนั้นถ้าปฏิบัติตามอริยมรรคมีองค์แปด อันนี้ปฏิบัติตามธรรม เริ่มด้วยสัมมาทิฏฐิความเห็นชอบ ถ้ามีสัมมาทิฏฐิความเห็นชอบ เห็นหยัง เห็นในอริยสัจสี่ เห็นในอริยสัจสี่ต้น แค่สัมมาทิฏฐิข้อแรกนี่ก็สิมีข้อที่สอง สัมมา ความเห็นชอบ ครับ ความเห็นชอบ ความเห็นชอบ ห่วย มันก็หลายอย่างอยู่เด้อ เห็นแล้วชอบ เอาเท่านี้ไหม เอาน้ำขี้สีกนี่ก็บ่มักปานใด ส้วมแตกก็บ่เห็นชอบปานใดแล้ว เห็นชอบ เห็นแล้วชอบ มันหลายอย่างอยู่เด้อาจารย์ เอาเห็นอีหยังที่ชอบ เอาอาจารย์เห็นอีหยังที่ชอบ โอ้ รถงามๆนี่ก็ชอบอยู่เด้ สาวงามๆมาถวายก็คือชอบอยู่ เท่านี้ คนงามๆใส่เสื้อคอกว้างๆมาถวายก็ชอบอยู่เด้ เอามันเห็นแล้วชอบเนาะ อาจารย์ว่าความเห็นชอบนี่มาเนาะ หลวงพ่อเนาะ เฒ่าๆแล้วก็บ่แม่นจั่งใดนะ ผมได้ยินบางบ้านเด้ เป็นจั่งใด 80 ปีผูกแขนเซ้ย เราก็สิเห็นแนวชอบ 80 ปี จักผู้ชายนี่ 80 ปี ครับ ผู้หญิงนี่จักปี ได้ยินว่า 60 กว่าๆนี่ เท่านี้คือเว้ย แสดงว่าฟังอันนั้นดุ ฟังหยัง พ้อกันตอนเฒ่า แต่เก่าไปอยู่ไสมา เจอกันตอน 80 กว่า ได้แต่แนมตา เฮ็ดหยังบ่ได้ เพลงนี้ไผแต่ง น้อย แสดงว่าเท่านี้ไปพ้อมาได้นี่ ครับ เอาก็มันเห็นแล้วก็ชอบก็ ก็เอา เอา 80 ก็ยังชอบอยู่ติเดี๋ยวนี้ ปาดโธ่ ถามหลวงปู่นั่งข้างหน้านี่ เป็นหยัง เนาะหลวงปู่เนาะ ไผเห็นจั่งซั่นสิบ่ชอบแนว เห็นจั่งใด อันนั้นละ บ่ ไอ้วาง 15 16 ไปหา 30 40 อัน 80 นี่นะ มันมีบ่อนชอบอยู่ เอา มันก็ชอบตามวัยเขาแหละเนาะ โอ้ หมายถึงว่าวัยนั้นเพิ่นก็ไปชอบจั่งซั่น เอ้ย อย่าฟ้าวเปิด ข้อยอยากอาย กำลังเทศน์เข้ารถ กำลังปรับอารมณ์ได้ก็ความมืด นี่ล่ะ มื้อนี้สิเทศน์แบบมืดๆนี่ เดี๋ยวเทศน์บ่เห็นหน้ากัน เขาสิว่าเป็นมืออาชีพนะ มันมืดก็เทศน์ได้ แจ้งก็เทศน์ได้ เอา เห็นชอบเนี่ย มันเห็นหยังมันก็ชอบอยู่เด้ กับข้าวดีๆก็ชอบเด้ อันนี้มันแนวอยู่แนวกิน เอาก็เห็นชอบ เอาก็สิชอบแต่แนวเดียวสิเดี๋ยวนี้ เอา มันหลายแนว เช่น เห็น โบสถ์งามๆก็ชอบ เห็นพระประธานงามๆก็ชอบ นี่นั่งอยู่นี่ส่องพระ เห็นองค์ใดคือๆก็ชอบคือกันเนาะ เท่าใดก็สู้ได้ราคาคันชอบแล้ว โอ้ เห็นชอบ เห็นชอบในหมู่นี้เพิ่นเอิ้นว่าเห็นในอริยสัจสี่ บ่ต้องไปหลาย เอาเห็นชอบอย่างเดียว จะบ่ต้องไปอ้างหลายนะ อย่าเอาวิชาการมาเว้าหลายนะ มันปวดหัว เอา ก็สิบ่เว้าวิชาการก็ว่ากัน เว้าบ่เทศน์ธรรมะบ่ขึ้นหัว บ่ว่าดอก ก็สิว่าเทศน์ อ้างเจ้าของไปบ่ได้ก็อื้อๆ อ้าๆ บ่แม่น อันเวลาเฮาเว้าไปก็ไม่ขึ้นหัว บ่เถียงก็คือดอกเฮ้ย บ่ อันผู้เพิ่นว่า เพิ่นถ้าว่าเฮาน่ะ เทศน์จั่งใด เทศน์แล้วว่าบ่ฮู้ขึ้นหัวข้อธรรมะจักเทื่อ บ่ขึ้นบาลีจักเทื่อ จั่งซี้ก็ฮู้จักเทศน์พะนะ เอิ้นแล้ว สอนจั่งใดก็บ่ฟัง คำว่าเห็นชอบบุญนี่ เอา เห็นบุญเป็นบุญ เห็นบาปเป็นบาป เห็นสุขเป็นสุข เห็นทุกข์เป็นทุกข์ แม่ ปานนั้นว่าเห็นขางัวห้อยแล้วชอบ น้ำลายไหล อ้าว ก็มันแนวอิ่มท้องอันนี้แหม โอ้ จั่งว่าเห็นบุญเป็นบุญ เห็นบาปเป็นบาป เอา อันเห็นขาอันที่มันห้อยแล้ว เฮาบ่เห็นอันตัวที่มันเป็นตนเป็นตัวไปสีกเนื้อมันออก มันก็คือเก่าตั๋ว มันก็มาจากตัวเป็นตัวนั้น เอา เฮาก็บ่ได้ไปอ่านกินตัวเป็นเนาะ ขนาดอึ่งฮ้องเจ้าของนั่งภาวนายังคิดอยากต้มใส่ใบบักขามอ่อน เอา มาคุยเขาเว้ย เวลามันอยาก เออ เอาจังนั้นปฏิบัติธรรมเนี่ย ถ้าปฏิบัติเห็นชอบนี่ ปฏิบัติจังใดจังว่าเห็นชอบ เห็นทุกข์ ไผสิมัก เอา เว้าไปทั่ว ก็เห็นทุกข์นั่นแหละเห็นธรรม คันบ่เห็นทุกข์สิบ่เห็นธรรม มันบ่ชอบจังว่า เอา มันบ่ชอบแล้วสิมานั่งเฮ็ดหยัง เป็นหยังจะมานอนอยู่บ้าน แต่มันเมาลงซื่อๆ ก็จะปิดไฟหนีมัน มา เอา ก็ปิด ก็ปิด บ่อยากเหยียบ บ่อยากฆ่า บ่อยาก เอ้ย บ่แม่นดอก ย้านมันเข้าปาก ก็มันเข้าหู นั่นล่ะ มันสิเป็นบาปเป็นกรรม ไปบีบเขาออกมา เขาก็สิตายเอง ก็เลย โอ้ย อย่าไปห่วงมัน ต่อซ้ำแมงเมามัน จังน้อยมันก็สิเป็นปวกจอกขุดคุนตั๊ว เอา ก็ห่วงเขาอยู่ เออ ปานนั้นจะโซ่ตังเอาเขี้ยวได้มาให้แน่อยู่ หือ ไผล่ะ น้อยนี่ล่ะ เห็นคำว่าเห็นชอบบ่นี่ คือเห็นความดีให้เป็นความดี ถามว่าปฏิบัติธรรม เห็นธรรมถือธรรมจังใดก็ เอา ก็บ่นี่เพิ่นเฮ็ดดี ปฏิบัติดี ปฏิบัติชอบ คันบ่ชอบคือบ่มาหลายๆ เอา ก็นี่ก็หลายอยู่เด้ล่ะ เออ บุรีรัมย์จักชุมชน จักอำเภอ 1,500,000 กว่าคนบุรีรัมย์ 1,500,000 มาแค่ 137 คน เอา ก็แบ่งไปวัดอื่นเนี่ย เขาใกล้วัดใด ไปไสเนาะ บ่เห็นดอก หมู่นั่งกินเหล้าอยู่สุดเสี้ยว เอา กันนั้นเขาชอบอันนั้น โอ้ อันนี้คันว่าเห็นธรรมเห็นชอบ คือเห็นความดี เห็นความดี แต่ว่าถามว่าเห็นเบิดซุคนบ่ บ่ทุกคนดอก ขนาดผัวกับเมีย ผู้หนึ่งมักปฏิบัติ ผู้หนึ่งมักปล่อยมักด่าน่ะ เอา บ่ได้ไปนำกันเด้ แต่ว่าบางคนมักเห็นไปนำกัน เห็นชอบไปนำกัน เอาเมียมา ผัวมาส่ง ผัวมา เมียมาส่ง อันนี้เขาเอิ้นว่าสัมมาทิฏฐิ เขาเอิ้นว่าความเห็นชอบหรือศรัทธา เอา เฮ็ดจังใดเฮาจึงสิเห็นชอบธรรม เห็นชอบธรรมมันก็ต้องเบิ่งเหตุว่า โอ้ โอ้ เฮ็ดจังใดเฮาจึงสิชอบธรรม เฮ็ดจังใดจังสิชอบธรรม เออ หลวงพ่อหลวงพี่นั่งอยู่นี่ก็บ่ชอบปานใดเด้ คันว่าปฏิบัติดุๆ เอา แล้วก็ตั้งใจมาของเราซุปีเด้ล่ะนี่ โอ้ย ก็ย้อนกลัวบัตรซื่อๆ ดอก ก่อนเข้าพรรษาแหม คันกูบ่หลงกูบ่มาดอก ตั้งใจไว้ โอ้ย ปีหน้ามาใหม่เนาะ ก็ชวนกันอยู่เด้ บ่แม่นแต่ว่าได้แม่ออกคือกันเด้ เซาๆๆ เข็ดปานไม่งอดตอด โอ้ย บ่มาดอก โอ้ บ่ว่าจั่งใด อาจารย์บุญเพ็งเลี้ยงดีคืออีไต อาหารก็ดี น้ำปานะก็ดี อันใดก็ดี ดีเบิด อากาศก็ดี เออ เสียงบิดมอเตอร์ไซค์ก็ดี เออ สั่งมาอยู่ใกล้โรงโม่หินเลยเนาะ บิดกันอยู่นี่ แต่ว่านั่นก็มาเด้ เป็นหยังจังว่า มันมีแนวดึงดูดว่าบ่อนนี้มีธรรม โอ้ แม้นว่าสิมีเสียงรบกวน เพราะตรงนี้มีธรรมที่เฮาชอบ มี เว้าง่ายๆ ว่า อาวาสสัปปายะ เออ เออ อาหารสัปปายะ เออ บุคคลสัปปายะ เออ เนี่ย ธรรมะสัปปายะ เนี่ย สัปปายะนี่ ถ้าสัปปายะต่างๆ คือหนึ่งละ สถานที่ข้อยมักละ นั่งลมมันโกรกดี เพิ่นเอิ้นว่าอาวาสสัปปายะ อาหารสัปปายะ อาหารถูกจริตถูกโลกไม่ผิดโลก ธรรมะสัปปายะ เอา ข้อยฟังแล้วข้อยถืกจริต ข้อยมานั่งอยู่นี่แล้วข้อยสงบ ข้อยสวดมนต์แล้วข้อยม่วน สวดบทนี่ละม่วน บุคคลสัปปายะ อาจารย์กรรมก็ดี พ่อออกแม่ออกนำกันก็ดี บ่ลักของกัน บ่ปล่อย บ่แซงกัน โอ้ แต่มนต์ก็บ่ชอบทุกบทเด้อ บทใดที่บ่ โอ้ย ผมนี่บ่มักเลย สิริทิฏฐิมตินี่นะ เอา บ่มักจังใด บทดีกระดอกกระเดี้ย ดีอยู่ แต่มาสวดยาก สิริทิฏฐิมติ โอ้ เอา สวดยากล่ะ แบบกรณีนี่แหละ กรณีก็สวดยาก สิริทิฏฐิก็สวดยาก นั่นแหละ มันบ่ชอบทุกบทเลย ผมมักมันยันทุนนี่แหละ มันง่ายเนี่ย ภวัตตุทรัพย์นี่ โอ้ย ยามใดสิฮอดภวัตตุทรัพย์ คันหลวงพ่อนำขึ้นภวัตตุทรัพย์ โอ้ คุณโล่งวะ แสดงว่าเขาเริ่มสิถวายซองแล้วแม่นบ่ นั่นแล้ว เออ คันหลวงปู่ได้สิจบแล้วขึ้น เอวัมเม อ้า โอ้ย กูมาเบื่อหลวงพ่อองค์นี้ ผู้ใดมนต์มาเนาะ เอา ดีเด้ล่ะ เอวเมสุตังนี่ดีแล้ว ถ้าธรรมจักรสวดก็ม่วน ฟังก็ม่วนเด้ ก็มันบ่ชอบ เอา ก็เฮ็ดให้มันชอบเนาะ โอ้ เฮ็ดจังใดมันจังสิชอบ สร้างความพอใจซั่นตั๊ว โอ้ เว้าปานหมอลำหลาย สร้างจังใดมันจังชอบ มันจังพอใจ หมอลำเขาว่าจั่งใด ฮะ หมอลำเขาว่าจั่งใด โอ้ ฟ้าเอ้ย ฟ้าฮ้อง นี่เพิ่นก็ว่าไปเนาะ นี่เท่านี้ก็ แค่นี้นะ เอา ก็ส่ำนี้ก็เอาเพียงมันบ่ชอบเนาะ มันบ่ชอบก็สิไปหอนหามันเอง เพราะว่านี่แหม คันหมามันมักกัน มันก็ยังฮอดยาม มันก็ยังหอนหากัน มันชอบกันเลยตั๊ว คือฮู้ว่ามันชอบกัน เอา ข้อยมักเจ้าดู เอา เท่านี้ฟังเสียงหมาก็เป็นเว้ย อ้าว มันโดนแล้วเนาะ ตั้งแต่เดือน 12 ก็สิฮอดเดือน 9 อีกเนาะ ว่าจั่งใด โอ้ย คิดฮอดดู แฮ่งโตเฒ่าๆ ขี้เหี้ยนกินนี่เป็นแต่ละตน เป็นจั่งใด ยืดออกมาจากเตาไฟเนาะ ขี้เถ้า โอ้ย โอ้ย โอ้โห ดู มันคิดฮอดแล้วมันชอบกัน มันอย่างนั้นเนาะ โอ้ อันนี้เฮาบ่ชอบ เอานี่ที่โยมที่เพิ่นมานี่ ส่วนใหญ่นี่เพิ่นชอบเด้ โอ้ แสดงว่าเพิ่นชอบธรรมวัดนี้ ชอบธรรม เพราะว่าข้อยไปวัดอื่นข้อยก็ชอบ มาวัดนี้ข้อยก็ชอบ ถึงอาจสิบ่ทั้งสี่อย่างนี่ดอก แต่ว่ามันมีส่วนที่ชอบ หนึ่งเสียหนึ่งชอบสามก็ยังอยู่ได้ โอ้ แสดงว่าคันบ่พอใจนี่ก็สิบ่มา บ่มา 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 ต้องเฮ็ดความพอใจให้ได้ สร้างความพอใจ เพิ่นเอิ้นว่าฉันทะความพอใจ คนเฮาถ้าบ่พอใจนี่สิบ่มาเลย แม่น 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 บ่พอใจองค์นั้นกูบ่ไปหัวมันดอก โอ้ย กูบ่ฟังดอก เทศน์ส่ำนี่ปิดปั๊บตั๊ว บ่พอใจดอก วัดนั้นกูบ่ไป ผู้ใดล่ะเทศน์ฟังเบิ่งจักหน่อยนะ โอ้ย เพิ่นนี่ติว่า โอ้ย ปิดปั๊บโลดตั๊ว ฮวกหาหยังอีก ไหนว่ามักอยู่มืดๆ สายนี้สาย โอ้ เปลี่ยนไมค์เว้ย โอ้ มันบ่เห็น เอา เนี่ยฮู้ไมค์ก็บ่เป็นดอก โอ้ย มันตาน้อยคักตาน้อย ชอบไปบาดนี้ เซาหอนแล้ว โอ้ เพิ่นว่าสายไผสายมันเพิ่นว่า อ๋อ อันนี้เปลี่ยนสายบ่ได้ตัวนี้ ครับ ครับ เปลี่ยนสายบ่ได้ บ่ชอบ นี่มันก็ถืกสายเพิ่น เพิ่นละดังเนาะ ครับ ครับ ขนาดไมค์มันบ่ชอบสาย มันยัง ยี่ห้อของเขา มันสิแมทยี่ห้ออีก มันสิแมทกับยี่ห้อนี้ ถ้าของยี่ห้อนี้ มันสิแมทกับยี่ห้อนี้ แม่น ถ้าคนละยี่ห้อ มันก็สิบ่เข้ากัน โอ้ย โซล่ามันตัวบ่มักเบนซินแล้ว ว่าหยังก็ว่าหั่น ฮะ ว่าหยังก็ว่าหั่น บ่ว่าไปโลด เขาบ่ถือบ่ซาดอก พระบ่พอ เท่านี้ ธรรมะความเห็นชอบ นั่น ว่าส่วนใหญ่เห็นชอบได้จากมานี่ มีความพอใจในการปฏิบัติธรรม โอ้ มีความพอใจในอาวาสนี้ มีความพอใจในคณะสงฆ์กลุ่มนี้ มีความพอใจในพระอาจารย์กำ ครับ ทีมนี้ ครับ โอ้ ทีมนี้เป็นดี จั่งในบุรีรัมย์นี่มานี่พระหลายสุปี อาจารย์บุญเพ็งลาวว่าอยู่นี่พระหลายสุปี โยมก็หลายสุปี โอ้ นี่แสดงว่าความพึงพอใจ แล้วก็มานั่งอยู่บนนี้ ลมมันผ่านเนี่ย ช่องนี้มันเป็นช่องผ่าน ครับ อากาศดี มานั่งแล้วเย็นดี สบายดี โอ้ย ข้อยพอใจเด้ ข้อยนั่งบนนี้แล้วมันเย็นดี พัดลมก็อีกส่วนหนึ่ง แต่บ่มีพัดลมก็เย็นอยู่แล้ว ยิ่งจะมานั่งได้บรรยากาศจั่งซี้ โอ้ย ข้อยพอใจนี่ บ่นั่งนี่ นี่จั่งนั่งนี่ นี่จั่งดินหินภูเขาไฟนี่ อาจารย์บุญเพ็งลาวว่าคือบ่ให้อาจารย์อำนวยนั่ง นั่งจั่งใดก็เพิ่นเลือกกันพุ้นเนาะ เฮาก็ถามบ่แฮงเด้ สิอ่อนใดก็ตามมากไปวางพุ้นพุ้นน่ะ ที่จริงเพิ่นก็มาตีเฮาว่าถ้าเฮาจะขึ้นตัวนี้ อันที่จริงก็จะขึ้นตัวพุ้น เพราะมันมีแนวพิง เพราะว่านี่มันบ่มีบ่อนพิง มันสิหงายหลัง เพราะว่านั่งแล้วเฮามักพิง มันนั่นก็เลยว่า เนี่ย ผมมาเบิ่งลาดเลาตั้งแต่ 4 โมงกว่าพุ้นเนาะ จั่งใดก็บ่นั่งแค่อันนี้ว่าติ โอ้ บ่เอาเด้อ สิให้ตั้งจั่งซี้บ่ เป็นหยัง ฮะ เป็นหยัง ไม่ชอบ น่ะ และไม่พอใจ น่ะ เห็นไหม เพราะว่านั่งแล้วเวลาเพิ่นขยับตัว เพิ่นย้านกะต่าหมากเพิ่นตก มันบ่มีแนวกั้น แล้วก็บ่มีบ่อนพิง เพราะฉะนั้นก็เลยเนี่ย โยมนี่พอใจในธรรมะ ถ้าบ่มีความเห็นชอบ บ่มีความพอใจนี่บ่มาหรอก แล้วก็บ่อยู่พอ 10 มื้อ บางคนมาตั้งแต่มื้อแรก บางคนมาก่อนหน้านั้นอีก มีความพึงพอใจ พอใจนี่เป็นเรื่องที่สำคัญเด้ พระที่บวชนี่ อาจารย์เพิ่นมาที่เพิ่นบวชเป็นเจ้าอาวาส หรือเป็นลูกวัดนี่ มีความพอใจในวิถีชีวิตของนักบวช ตำรวจชั้นสึกไปเป็นผัวก็เบิดแล้ว โอ้ เนี่ย นั่งอยู่นี่ บางเทื่อก็บ่ชอบดอก แต่ว่ามันจั่งใดล่ะ เป็นหยัง มันบ่มีหม่องไป มันสิอึดบ่อนไป ทางถนนก็บ่ได้อึดเด้ล่ะ ทางสิไป เออ ไปถนนก็ยังรถชนตายอยู่เนาะ เอา เฮาก็ไปบ่อนที่บ่อนถนนบก โอ้ย คนสิตายบ่อนใดก็ตายแล้ว เนี่ย เพิ่นมีความพอใจในเพศสมณะ เออ เออ เป็นพระนี่ก็ดีเนาะ ได้สร้างบารมี โอ้ ตัวที่ชอบความเป็นพระก็โดนเติบอยู่เด้เนาะ หลวงพ่อเนาะ อึดอัดเติบอยู่เด้อ นี่แหละ เรามาจังซี่แล้วเราสบายใจ โอ้ มาฝึกความเห็นชอบ ใช่ มาฝึก อยู่วัดนี่สิไปฟังเทศน์จากไผ เอาอยู่นำกันสององค์ฟังกันบ่เอา เอาแต่สวดมนต์ก็บ่เบิ่งหน้ากันเด้อ อยู่จักองค์ละสององค์ เพิ่นว่า ขนาดขึ้นยถายังบ่รับสัพพีให้กันเอา ลองเบิ่งกันแล้วกันเอา โอ้ย หลับหอมแล้ว หลับให้มันได้ดี แต่ว่ามาอยู่นี่สวดมนต์เข้ากัน โอ้ย สวดได้จังใด ผมฟังอยู่เด้อ เอา สวดจังใด เพิ่นสวดจังใด ก็สวดคือเขาสวดล่ะ เอา เพิ่นก็สวดเข้ากัน เสียงส่วนใหญ่เข้ากัน คีย์เข้ากัน ครับ คีย์เข้ากัน เอา ฟังแล้วมันมีพลังเว้ย โอ้ พอต้นเสียงเพิ่นขึ้น พอต้นเสียงเพิ่นขึ้นก็ไปนำกันเว้ย ซวย โดยสิเอิ้นว่าเมดเล่ ถ้าแม่นร้องเพลงก็เมดเล่ โอ้ โยมก็เสียงดัง พระก็เสียงดัง สวดนำกันก้องกังวาน โอ้ย จะแม่นคือม่วนแท้เด้ ผู้ลางคนกลับไปบ้าน ผ่านไปปีหนึ่งแล้วยังคิดว่าเจ้าของนั่งสวดมนต์อยู่บนนี้อยู่เด้ ผมคิดอยู่โดนเติบอยู่ คิดว่า ป้า คันเฒ่าสอนเพชรมาสวดมนต์แล้วจะสวดจังหวะใด ก็เราร้องเพลงหยังสอนเพชร ฮะ เราร้องเพลงหยัง บ้านเราอยู่ใกล้กัน มีรั้วกั้นแต่รั้วมันไม่ค่อยดี คันแม่นสวดมนต์นี่ นะ คันแม่นเราขึ้นยถาเด้ เดี๋ยว ผมก็คิดยากเลย ถ้าชายเมืองสิงห์มาสวดก็สอนเพชรใส่กัน มันจะสวดจังใด เออ ก็อยากฮู้ อยากเกิดทันเฒ่าชายเมืองสิงห์บวชเด้ เวลาชายเมืองสิงห์ยถาคือสิเป็นตาม่วนเด้อ แล้วตัวสิขึ้นมาจากไหนไง อ๋อ เขานี่ ครับ เขาก็มีคีย์ของเขา มีเอกลักษณ์ของเขา เออ แต่ว่าอยู่นี่เนี่ย ทั้งอาจารย์บุญเพ็ง ทั้งอาจารย์ที่เพิ่นอยู่นำกันเนี่ย เพิ่นสวดมนต์เสียงเพิ่นดี เพิ่น โอ้ย เพิ่นใส่เสียงหล่อก็ยังอาจารย์บุญเพ็งอ่ะ ครับ ให้ไปสวดมนต์อยู่วัด พาโยมสวดมนต์ โอ้ย เก่งเสียงหล่อว่าซั่น โอ้ แต่ว่าตอนแผ่เมตตาหลวงบ่คือเนาะ เป็นจังได๋ จังซั่นละ ครับ อ๋อ คีย์มันกำลังปรับคีย์กันอยู่ ครับ ครับ แต่ว่าก็ม่วนเด้ล่ะ โอ้ อันนี้เฮาต้องทำความชอบให้เกิด ครับ ถ้าคนบ่มีความชอบ คืออริยมรรคมีองค์แปด ทางสายกลางนี่สัมมาทิฏฐิขึ้นข้อแรกเลย ถ้าบ่มีความเห็นชอบ หนึ่ง ไม่มาบวช ไม่ออกจากบ้าน บ่เสียค่ารถ เสียค่าน้ำมันมา ครับ นี่มีความเห็นชอบว่า โอ้ย เฮาไปเฮ็ดจังซี่ตั๊ว พระพุทธเจ้าเพิ่นสอนตั้งแต่พุ้นเท่าพี้ โอ้ ถ้าเฮาบ่เฮ็ดจังซี่ เฮาสิมีความสุขหรือ เฮาสิดับความทุกข์ได้บ่ คันเฮาบ่มาเป็นจังซี่ เฮาสิอยู่จังใดนอ คันบ่มาแบบนี้ เฮาก็สิบ่เปลี่ยนนิสัยได้นอ เฮาก็สิเป็นคนกระปิดกระเปียด ขี้โมโห เป็นคนดุร้าย เป็นคนเอาแต่ใจ เอาแต่อารมณ์ โอ้ มาปฏิบัติธรรมนี่คือ หาวิธีดับอารมณ์ ปรับอารมณ์เจ้าของ โอ้ ได้เทื่อเล็กเทื่อน้อยก็เอา ได้เทื่อละเม็ดทรายก็เอา 10 มื้อได้เม็ดทรายหนึ่งก็เอา ดีกว่ามันบ่ปรับอีหยังเลย โอ้ย เม็ดทรายก็น้อยโพด เอาจักเม็ด โอ้ย ขอจักเม็ดข้าวสารตัวเว้ย กระเทิน เอาเม็ดงาก็ได้ เอาซะนะ โอ้ย งาแฮงน้อยอยู่ เอา กว่าสิปรับได้นี่มันปรับยากเด้อาจารย์ ติ กว่าสิปรับทำความพอใจในธรรมะได้นี่ กว่าสิพระพุทธเจ้า กว่าสิเป็นพระพุทธเจ้านี่ สี่อสงไขยกับแสนมหากัปพุ้นเด้ โอ้ บ่ได้ธรรมดาเด้ การสร้างบารมีแต่ละเรื่องละเรื่องละอย่างละอย่าง ขนาดเฮ็ดนายัง 7-8 เดือนยังค่อยได้เกี่ยวหนาว เนาะ เนี่ย ขนาดปลูกบักมี่บักม่วงยังต้อง 3 ปี 4 ปีค่อยได้กิน โอ้ย ถ้ารู้มันโดนปานนั้นก็ไปซื้อกินโลด ผักบุ้งนี่ 20 มื้อเอา ครับ 20 25 มื้อ ครับ เห็นแต่ละอย่างมันสิมีเวลาของมันตั๊ว โอ้ เพราะฉะนั้นจิตใจของคนเฮาที่มันผ่านการหยาบ ผ่านการกระด้างมากว่าสิมันตกเข้าระบบระเบียบได้นี่ โอ้ บ่ธรรมดา กว่าสิมาพ้อทางคอนกรีต กว่าสิพ้อทางลาดยาง ครับ ต้องผ่านทางระลอกดินทราย อีหลักอีหลูดมาก่อน ว้าย ผ่านทางดินทรายมาก่อน ผ่านบวกควายนอนมาก่อน จักผ่านอีหยัง ผ่านป่าบักเล็บแมวมาก่อน ป่าบักหนามข้องมาก่อน ก่อนสิมาฮอดทาง โอ้ โอ้ สิ้นขาดผ้าขาดมาหลายดอก ก็สิมาเป็นวัดหม่องนี้ได้ คือจะเป็นซ่องโจรมาก่อนเนาะ เอาเท่านี้ นี่หม่องหลุบหม่องหยังเนาะ เป็นตา เอา ซ่อน บนนี้เลิกคือหยัง เดินลงไปมันเลิกเลยนี่ นั่นแหละ เป็นตาเอางัวเอาควายมาไล่มาไว้บวกนี่ เอานี่ก็หาเพิ่นกินอีกแหละ ครับ นั่นแหละก็เลยว่าคนเฮามันต้องผ่านการฝึก พระพุทธเจ้าเพิ่นก็ฝึก บ่แม่นเพิ่นบ่ฝึก เนาะ เนี่ย ขนาดอาจารย์อำนวยบวชตอนนี้ได้ 33 คือ 34 พรรษา ครับ ขี้คร้านนับ เอาเท่านี้ นับได้เขาก็บ่ให้เป็นนายอำเภอสักที นับให้มันเสียเวลาเฮ็ดหยัง เอา นั่นแหละก็ผ่านการฝึก ขนาดเฮาส่ำนี่ เฮาก็ยังว่าเฮาส่ำนี่ โอ้ คันเฮาบ่ส่ำ คันเฮาบ่เข้ามาฝึกเลย เฮาสิส่ำใด โอ้ บ่มาทำความชอบแบบนี้นี่ จักสิไปชอบอันใด เออ คันไปชอบอยู่ในกรวดนะ อยู่ในสิงห์นะ เออ อยู่ในลีโอนะ โอ้ย ม่วนคือหยังเด้อ บ่แม่นเขาสิยัดเข้าธาตุไปโลดติ โอ้ หรือหนังเหนียวอยู่ บ่เข้าง่ายๆ เด้อ เอา มันก็มีวิธี เขาก็เอาจนได้นั่นแหละ เนาะ เขาก็หาวิธีล้มเฮาจนได้น่ะ เสือใบว่าเก่งๆ ก็ยังบ่เหลือ เนาะ ตีใหญ่ว่าเหนียวๆ ก็ยังบ่เหลือ เนาะ เวลาเขาเอาเข้าคักๆ กันนะ เออ เพราะฉะนั้นเนี่ย ถ้าเฮาบ่มาฝึกแบบนี้ เฮาก็สิเป็นแบบตีใหญ่ เฮาก็สิเป็นแบบเสือใบ เฮาก็สิเป็นแบบเสืออีหยังอยู่แถวสุพรรณบุรีนะ เออ หลายๆ เสือนั่นน่ะ ถ้าลองบ่ได้เข้าสู่ร่มพระศาสนานี่ จักสิไปเป็นเสืออยู่ไส โอ้ จักสิไปเป็นสิงห์อยู่ไส เออ จักสิไป อุ้ย เห็นบ่หมอน้อยๆ อายุ 11 ปี 12 ปี เห็นบ่ ครับ เห็นบ่ มันพ่วงมาจากอดีต มันบ่แม่นเฉพาะปัจจุบันเด้ ถ้าพ่วงมาจากอดีต ถ้าอดีตเฮ็ดมาดีก็สิ เขาก็เอิ้นว่าเป็นคนที่เต็มร้อย ไม่เป็นเด็กพิเศษ โอ้ เฮาบ่อยากเป็นเด็กพิเศษ ครับ ถ้าเป็นเด็กพิเศษเฮ็ดอีหยังก็บ่ผิด บ่ผิดก็จริง แต่มันก่อกรรม ถึงกฎหมาย เอา ถึงกฎหมายบ่ออกจับ ทำอะไรไม่ได้ แต่ว่ากฎแห่งกรรมนี่มันทำตามหน้าที่ของมัน โอ้ กฎหมายบอกว่าบ่มีความผิด แต่กฎแห่งกรรมเขาไม่มีข้อยกเว้น โอ้ บ่มีข้อยกเว้น โอ้ เว้าคือเนาะ คือจั่งใด กฎแห่งกรรม เอา คือ เฮ้ย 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 โคตรเท่ดีเว้ย ต่อ นี่โยมนี่ก็มาเฮ็ดกฎแห่งกรรมคือกัน โอ้ แต่ว่ามาสร้างกรรมดี มาสร้างกุศล เพิ่นเอิ้นว่ามาสร้างกุศลกรรม บ่ได้สร้างอกุศลกรรม ต่างคนต่างมาสร้างกุศลกรรม คิดดีต่อกัน คิดสร้างบารมีนำกัน อันนี้เพิ่นเอิ้นว่าสัมมาทิฏฐิ มีละบ่อนธรรม เออ ธรรมชาติของคนสิเป็นแบบนี้ แต่ว่ากับข้าวอย่าชอบคือกันเด้อ เป็นหยัง มันสิบ่พอฉัน กับข้าวเพิ่นเหลือเฟือ บ่ต้องห่วงดอก วัดป่าศิลาทองนั่น โอ้ กังเทื่อหลายอยู่ แต่มันชอบอันแนวเดียวกันน่ะเนาะ โอ้ย มักผัวเขาก็บ่ได้มักคนเดียวกันนะเว้ย อันนั้นมันผัว มักเมียเขาก็บ่ได้มักคนเดียวกันดอก ครับ มักกับข้าวเขาก็มัก ว่าอีกอย่างหนึ่งมักอยู่แต่บ่ถืกโรคเขาก็บ่หยิบเด้อาจารย์ ครับ ครับ อันนี้เป็นของที่ข้อยมัก แต่มันบ่ถืกโรคข้อย ข้อยก็ละเว้นไว้ในฐานะที่ว่ากินแล้วมันปวดเข่า ผู้ใดเป็นโรคเกาต์จังซี้ล่ะ ผู้ใดเป็นโรคเบาหวานจังซี้ ผู้ใดเป็นโรคความดันจังซี้ กินทุเรียนหลายๆ เอาเท่านี้แหม เอา คันเป็นโรคเกาต์กินหน่อไม้ก็ ไก่ แกงไก่ ใส่หน่อไม้ ครับ โอ้ ไปนำกันรอบสองเลย อันนั้นคือโรคชอบ โรคชอบ แต่ว่ามันบ่ถืกกับโรคเฮา โอ้ เฮาก็ต้องละเว้นมัน เออ จังโยมเพิ่นฮู้ดอก ย่างเบิ่งไปเบิ่งไป อันนี้บ่ถืกโรคเฮา เฮาบ่ตัก อันนี้บ่ถืกโรคเฮา เฮาบ่ตัก หลวงพ่อหลวงพี่คือกัน ดังนั้นแสดงว่าเฮาจะให้โรคบังคับให้เฮาชอบ ครับ เพราะฉะนั้นเฮาก็เลยมาบังคับว่า เออ เฮาเป็นโรคนี้ เฮาก็ต้องมาบังคับเอาธรรมะมาใส่ เออ แล้วก็ธรรมชาติของคนนี้ไม่มีใครไม่เป็นโรค เพราะร่างกายนี้เป็นรังของโรค โอ้ เนี่ย นั่งอยู่นี่บ่มีผู้ใดบ่เป็นโรคดอก ก็มีอยู่เด้ล่ะ ถ้าบ่ไปหาหมอ บ่ไปหาหมอก็มีครับ มีคือเก่าติ มี อ๋อ โดยเฉพาะโรคทางใจ โรคทางใจอีก ครับ มันเป็นจั่งใดโรคทางใจ โรคของความโลภ โรคของความโกรธ โอ้ โรคของความหลง โอ้ โลภ โกรธ หลง อันนี้โรคทางใจ โรคทางกาย โรคทางกายเฮาอาจปฏิเสธได้ว่าฉันไม่มีโรคทางกายเลย สมองก็ดี เลือดก็ดี ลมก็ดี กระเพาะก็ดี ตับก็ดี ไตก็ดี ม้ามก็ดี ปอดก็ดี ลำไส้ก็ดี กระเพาะก็ดี ดีหมด แต่ว่าบางคนนี่ปฏิเสธกันไม่ได้ว่าคนคนนั้นไม่มีโรคทางกาย แต่คุณปฏิเสธไม่ได้ว่าคุณไม่มีโรคทางใจ อันที่มานี่มารักษาใจนำเด้ มาหยังเกาะ รักษาใจ รักษาใจ ครับ โอ้ คือดีแท้ เอา พอดีตัวอาจารย์บุญเพ็งแล้วเป็นหมอรักษาใจ แม่นบ่ ครับ เจ้าของมารักษายัง ไผ เธอเนี่ย เพราะว่านี่ก็พยายามรักษาเจ้าของอยู่ ครับ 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 ได้สูตรไปแล้ว ได้ยาไปแล้ว ครับ เพราะว่าวัดนี่เป็นโรงพยาบาล โรงพยาบาลรักษาความโลภ ความโกรธ ความหลง เนี่ย พากันมานี่มารักษาใจเด้นี่ แต่ถ้าไปโรงพยาบาลบุรีรัมย์ อันนั้นโรคทางกาย โอ้ แสดงว่าปฏิบัติธรรมนี่คือปฏิบัติใจ ปฏิบัติทางจิตทางใจ สำรวมกาย สำรวมวาจา สำรวมจิตใจ โอ้ นี่เป็นให้สำรวมสามอย่าง แสดงว่าธรรมนั่นคือความโลภ ธรรม ความโลภนี่ ความโกรธ ความหลง ความโลภ ความโกรธ ความหลงนี่เป็นอธรรม ไม่โลภ ไม่โกรธ ไม่หลงนี่เป็นธรรม เป็นธรรมชาติของคนดี แสดงว่าเฮามาสร้างกุศล นี่พากันมานี่พากันมาสร้างกุศล มาลดความโลภเจ้าของลง มาลดความโกรธเจ้าของลง มาลดความหลงของเจ้าของลง โอ้ ลดได้มื้อละเท่าใดบ่ฮู้ แต่ว่าข้อยพอใจ ณ ขณะที่จิตใจเบิกบานนี่ความโกรธไม่มี โอ้ ทำความชอบในการละความโลภ ครับ นี่มีความชอบในธรรม มีความชอบในธรรมะบทนี้ ความโลภมันก็ลด มีความชอบในธรรมะบทนี้ ความโกรธมันก็ลด บอกง่ายๆว่า ณ ขณะที่นั่งอยู่เนี่ย นั่งอยู่นี่กำลังเพลิดเพลิน ขณะที่กำลังเพลิดเพลินกับธรรมะนี่ ความโลภ ความโกรธ ความหลงไม่มี แต่ถ้าออกจากศาลาไปแล้วเด้บัดนี่ บ่ฮู้คือกัน เกิบกูไปไสวะ ผู้ใดว่าเกิบกูไปไสอีกวะ เริ่มเครียดให้กันแล้วเด้บัดนี่ โอ้ มาวัดนี่ก็หลายโพด โอ้ จ่มอีก ครับ แต่ว่านั่ง ณ ขณะที่นั่งอยู่เนี่ย กำลังฟังเทศน์ กำลังเพลินกับธรรมะ ณ ขณะที่สวดมนต์ ครับ ครับ ณ ขณะที่ฟังธรรม จิตใจกำลังเพลิดเพลินไปในธรรม มันความโลภมันบ่มีตอนเนี้ย โอ้ ความโลภบ่กล้าเข้าใกล้เลย ครับ ความหลงก็บ่ได้มาตอนเนี้ย โอ้ ในขณะที่เฮาภาวนาอยู่นี่ ณ ขณะที่เฮาภาวนาอยู่นี่ เพิ่นเปรียบอีกอย่างหนึ่งคือจั่งเอากระดาน หรือเอาแผ่นปูนทับหญ้าอยู่ แต่ว่าหญ้าน่ะมันบ่ทันตายดอก แต่ว่าเฮาทับไปอยู่ แต่ถ้ามื้อใดเฮาเอามันออกนั่นน่ะ หญ้ามันสิงาม บางคนนั่งทับความโลภ ความโกรธ ความหลงไว้ แต่ยังบ่ทันได้ถอนรากของหญ้า ยังบ่ทันได้ถอนรากของความโกรธ ของความหลง พอเอาหญ้าออก เห็นบ่ เวลาเนี่ยแม่ออก บ่ว่าแต่แม่ออก บ่ว่าแต่พระล่ะ ครับ ครับ เวลานั่งอย่างนี้ก็สงบเสงี่ยม สงบเสงี่ยม เวลาย่างก็เขี้ยม เขี้ยม บัดไปฮอดบ้านเริ่มบาดนี่ โอ้ ตามไปเบิ่งอยู่ติ บ่ คิดว่าดอกว่า จักครกกระบาก สากกระเบือ ทันค้อน ค้อนทันไม้ ไม้ทันมีด มีดฟาดไก่ฟาดกา ฟาดหมูฟาดหมา มันมาขี้ใส่เฮือน มันมาขี้ใส่สวน เครียดเด้บัดนี่ เป็นจั่งซั้น ครับ แต่ถ้ารักษาจิตรักษาใจเอาไว้ได้ หมายถึงว่ารักษาจนมันความโลภ มันความโกรธมันลดนะ โอ้ มันคือจั่งเอาบุญมาให้กูแต่เช้าแท้น้อ หมาเอ้ย หมาไผน้อ สินะ โอ้ เมี้ยนขี้หมาเด้บัด นี่ ครับ โอ้ แต่ว่ากว่าสิเฮ็ดได้ต้องใช้เวลาโดนเด้ โดนบ่ โอ้ โดน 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 คันซั้นเขาบ่ฆ่ากันตายย้อนหมาดอก เพราะฉะนั้นการปฏิบัติธรรมมาฮู้มาเห็นสัมมาทิฏฐิจึงเป็นเรื่องสำคัญ เป็นเรื่องสำคัญว่าเจ้าเครียดข้อยก็เครียด ทั้งนั้นมีมีด ทั้งนี้มีปืน ฝ่ายใดฝ่ายหนึ่งต้องตายแน่นอน โอ้ ย้อนหมาตัวเดียว เนาะ ครับ เพราะฉะนั้นเพิ่นจั่งมารักษาจิตใจอย่างน้อยๆ 10 มื้อที่มาอยู่เนี่ย แสดงว่าธรรมนี่คือความโลภ ครับ ธรรมนี่คือความโกรธ ครับ ธรรมนี่คือความหลง แม่นครับ พุทธเจ้าเลยบอกว่า โทสักขินา โมหักขินา โลภักขินา ครับ โอ้ นั่นติโตธรรม นั่นล่ะตัวธรรม โอ้ บัดทีนี้เฮาก็มารักษาบ่ให้มันเกิด มารักษาบ่ให้มันออกนอกลูกนอกทาง ที่ฆ่ากันตายซุมื้อนี้ ส่วนใหญ่พี่กับน้อง ครับ เป็นหยังจั่งพี่กับน้องฆ่ากันตาย แบ่งสมบัติบ่ท่อกัน นี่น่ะ คนอื่นเขาบ่ได้มายุ่งนำเด้ มีแต่พี่กับน้องเด้ อันที่ติดกันนั่นน่ะ โอ้ อย่าว่าแต่โยมโถย เป็นหยัง แต่พระแย่งกันเป็นเจ้าอาวาสยังฆ่ากันเนาะ เอา เห็นอยู่ทั้งวันใดว่าไอ้ลงเลือกตั้งเจ้าอาวาส ย้านหยังกันล่ะเฒ่า โอ้ย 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 แล่นไล่แมวหมื่นขีด ลมเลย เออ ซ่างมันเถาะ มันกำลังฮักกัน เอา มันแล่นไล่กันนี่มันฮักกันติ โอ้ย มันก็ อัน ตัวผู้ฮักตัวเมียบ่ฮักมันเนาะ มันก็แล่นหนี คันมันฮักต่อกันมันสิแล่นเฮ็ดหยังเนาะ เฒ่านี่ มันก็เลือกคือกันเด้ แม้แต่แมวแต่หมามันก็เลือกผู้บ่าวคือกันเด้อ เอา มันเลือกอยู่ติ ปะเด้อ เอา จักแหล้ว ก็ว่ามันถึงเวลามันก็บ่เลือกเนาะ ปาด เฒ่านี้บ่ศึกษาตัวนี้ จั่งซั่น จั่งซั่น อึ่งกบมันสิเลือกคู่กอดตัวนี้ เอา อึ่งก็เลือกนะ ปะเด้อ จักแล้ว เห็นยามใด บ่เห็นดิ ตัวผู้มันก็ฮ้องหาเนาะ ฮ้องว่าไง อ้าว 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 ตัวเมียก็ หือ หือ โอ้นี่ ฮ้องไปโดนๆ อ้าว ก็อ้าว ส่วนสิได้ก็ตี 3 พุ้น ร้องตั้งแต่ 6 โมงแลง แสดงว่าตอนนี้มีมาส่งอีก เอา ก็พระโคกพระป่าเนาะ บ่มีเสียงวิทยุ บ่มีเสียงธรรมะฟัง ก็ฟังเสียงกบเสียงเขียดหลังจากฝนตกแล้วตัวเนาะ โอ้ แสดงว่ามันหนีกันเมื่อยแล้ว มันก็เอาก็เอาว่าติ เออ มันบ่มีไผมาก็เอา ซ่างมันก็เอาก็เอา เออ เอ้า สำคัญไอ้เฮามักมัน ผู้นั้นก็บ่มักเฮาเนาะ เออ แม่นบ่หลวงพี่ นั่งอยู่นี่เคยคุยสาวอยู่ตั๊ว บ่เหลือ เออ คุยไปคุยมาเขาว่าบ่มักดอก โอ้ย เฮาก็ไปหาผู้ใหม่ตั๊วเนาะ ผู้ใหม่มักบ่ นะ ผู้ใหม่มักบ่ คันมักสิได้มาบวชติ โอ้ ซ่างว่าแท้ เอา จักแล้ว ว่าไปมีผู้สาวสุพรรณผู้เอก เออ จั่งซั่นแม่ญิงมันสิร้องเพลงหลงรักผัวเขาอยู่ ว่าไง จัก ผมลืม เออ มันบ่แม่นว่าสิมักกันง่ายๆ เด้ บ่แม่นแต่สัตว์ บ่แม่นแต่นั่นเด้ ที่นั่นนกเขามันสิฮ้องใส่กันอยู่ติ ส่วนสิได้กัน นกเขามันว่าไง เอ้ย กุ๊กกุ๊กกุ๊ก นั่นจ้ะ กุ๊กกุ๊กกุ๊ก นั่นจ้ะ คันมันบ่มักมันก็ เออ มันบ่แม่นว่าสิเลือกคู่ได้คู่กันง่ายๆ เออ คันมันมักมันสิว่าจั่งใดนกเขา โอ้ย ก็ไผสิไปตามฟังมันปานนั้น เอา หอยอยู่ป่า ส่งเสียงกบเสียงเขียดเสียงนกว่ามันมัก บ่ต้องไปฮอดนกเขาดอก แม้แต่แม่ออกแม่ขาวนี่ยังมักพระบ่คือเนาะ เป็นจั่งใด เฮ้ย ภาษาอาจารย์น้ำน้อยเทศน์ส่ำนี้ยังม่วนมาแท้ มึงอย่ามาว่าอาจารย์น้อยกูเด้อ ผมว่า เห็นบ่ โอ้ ขนาดผมว่าอาจารย์จั่งซั่นจั่งซี้ แม่ออกบางคนซ้ำผม เพราะมันอยากเอาฉีกปากพระองค์นี่เด้ เป็นหยัง เออ มันน่าธรรมะ จะไปเว้าเพิ่นหลายเด้ ลิเต้า โอ้ย จะเขกหน้าผาก นั่นแหละครับพระครู ความเห็นชอบก็ดี หรือว่าอันนี้แสดงว่าโตธรรมนี่คือโตโทสะ โมหะ โลภะ โตใหญ่มัน โอ้ ตัวใหญ่เลยครับ เพิ่นเอิ้นว่า เว้าง่ายๆ ว่าเป็น รากเหง้าใหญ่ที่สุด เป็นเหง้า คันแม่นเหง้าส่ำสาก็เหง้าบักอย่างใหญ่ ครับ ที่นี่กิ่งก้านสาขาของโลภะโทสะโมหะนี่ กิ่งก้านสาขามันนี่ โอ้ย ความฉุนเฉียว ความบ่พอใจ ความกระมิดกระเมี้ยน โอ้ย มันกิ่งก้านสาขาแต่ละอย่างละอย่างมันแตกออกไปบักอย่างหลาย อันโทสะนี่กิ่งมันหลายบ่ โทสะนี่นะ เออ ลองขยายกิ่งโทสะเบิ่งอาจารย์ โทสะนี่นะ เออ นี่แม้แต่ศาลายกเขาเสาแล้วก็ยังมีสาขาเฮ็ดปีกออกไปอีก ปีกศาลา โอ้ย มันบ่พอใช้ เฮ็ดมุกออกมาอีกเนี่ย มุกศาลา โอ้ ตรงนี้มันกันสาดบ่ได้ เฮ็ดกันสาด เฮ็ดเทิบออกมาอีกเนี่ย เอา ลองว่าโทสะดู งามันไปจักงา งาใต้ว่าจั่งใด งาเทิงว่าจั่งใด งาน้อยงาใหญ่ว่าจั่งใด ทองใสว่ามาเบิ่งเฮ้ย คันว่าเก่งอะ โทสะนี่ความบ่พอใจ ความฉุนเฉียว ความกรักคระ โอ้ หลายแหม เอาไล่ไป ไล่ไป โทสะนี่ ไล่ไป ไล่ไป ทีแรกก็ใจคิดบ่พอใจซะก่อน พอคิดบ่พอใจแล้วออกทางปาก ว่าจั่งใดบัดเนี่ย โอ้ ด่าแล้วเนาะ มึงอย่ามาแนมหน้ากูเด้อ มึงอย่ามา ฮะ มึงอย่ามาแนมหน้าเด้อ มึงเก่งมาจากไสวะ เอาเลยบอล นำเลย เดี๋ยวกูตาม เนี่ย มันพอความคิดออกมาแล้วปากมันสิออกมา ยิ่งแต่คำเว้าดี เว้าบ่ซ้ำกัน ด่าบ่ซ้ำคำกันก็ได้ แสดงว่าคำด่านี่ออกมาจากฤทธิ์ของโทสะ โทสะ เครียดได้จั่งด่า บ่เครียดบ่ด่าเด้ เครียดบางอย่างคักจนด่า ด่าจนบ่ฮู้ว่าคำสิด่า พอเขาบ่เถียงหลาย ผมมักแต่เฒ่าใหญ่หน้าย่านด่าแล้ว ระหว่างใด ภาคเหยียบยาง ตีนเราใหญ่เนาะ ครับ มือเราก็ใหญ่เนาะ นั่นแหละ ก็เลยว่า เนี่ย พอจิตบ่พอใจอย่างเดียว คำด่าสิมากันชนิดที่ว่าไหลกันมาเป็นรถพ่วง หลายรถพ่วงเลย แสดงว่าบุคคลใดที่มีธรรมะอันโทสะแรงนี่ สังเกตได้คำเว้า คำเว้า บ่มีอ่อน บ่มีน้อม สายตาก็ก้าวร้าว โอ้ สายตานี่ขวางเลย ขวาง บอกง่ายๆ ว่ามันสิทะลุอกทะลุออกมาปานหน่วยไก่พุ้นล่ะ สายตาน่ะ เวลาโทสะมันเกิดขึ้นน่ะ เพราะฉะนั้น โอ้ แต่ไก่มันก็ยังโมโหเป็นเนาะ ฮะ ไก่มันก็ยังมีโทสะเนาะ เอาไก่มันโทสะว่าจั่งใด มันด่านั่นแหล้ว ด่าว่าจั่งใด ลองไปต่อยลูกมันเบิ่ง ลองอีกาโฉบเอาลูกมัน มันด่าว่าซั่น เอามันฮู้จักด่าอยู่ติ เอ้ย บ่ฟังเด้อ ว่าจั่งใด บัก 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 ฮ่า บัก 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 ฮ่า เบิ่งเอา เวลามันโดดลงจากฮังอะนะ ฮะ เวลามันโดดลง โอ้ย ตอนที่ผู้ใดไปใกล้ฮังมัน ไปเอาไข่มัน ไปเอาลูกมันเบิ่งเพียง พระก็บ่ บัก ฮ่า เบิ่งก็ พระก็บ่เว้นติ ฮะ พระก็บ่เว้นติ เอ้ย บ่ว่าแล้ว นั่นแหละ เวลาโทสะขึ้นนี่ คำเว้าคำด่านี่ จักมาแต่ไส ทั้งที่ในโรงเรียนบ่สอนนะ บ่มีครูอาจารย์สอนนะ คำด่านี่ แต่มันมาออกชนิดที่ว่าไหลปุ๊บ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  มาหลายรถพ่วงเลยล่ะ อันนั้นแรงโทสะ แรงโทสะ ลูกกิ่งก้านโทสะออกมาเลย ครับ พอด่าออกมาแล้วบ่หนำใจมือเด้อบัดนี้ ได้ค้อนทันค้อน ได้มีดทันมีด ได้ปืนทันปืน ได้ระเบิดทันระเบิด ได้เป็น มันสิออกมาทั้งเบิดเลย โอ้ แสดงว่าอาจารย์ต้องไปเทศน์สอนเท่านั้นเด้อบัด สอนเท่าใด อยู่สหรัฐนั่นเนาะ ไผ นายทรัมป์นั่นเนาะ โอ้ อย่าไปสอนลาวเถาะ ลาว 80 กว่าแล้ว โอ้ นั่นแหละ ลาวโทสะหลาย ยึกยัก ลาวสั่งยิงอย่างเดียวเนาะ โอ้ เกิดจากโทสะ เกิดจากโทสะ ความไม่พอใจ การกระทบกระทั่ง โอ้ มันสิมาไหลกัน โอ้โห แค่โทสะอย่างเดียวนี่ พระพุทธเจ้าว่ามันเฮ็ดให้บ้านเมืองถล่มทลายฉิบหายไปเลย ฉิบหายคนแรกคือตัวเจ้าของ โอ้ โทสะเกิดขึ้นปั๊บ มันติดพ่วงไปด้วยริษยาอีก ริษยา พยาบาทอีก อาฆาต โอ้ พยาบาท มาดร้าย นู่น ตั้งจิตอธิษฐานกันข้ามภพข้ามชาติ คือพระเทวทัตนี่ ขนาดพระพุทธเจ้าบ่ได้เฮ็ดหยัง พระเทวทัตยังโทสะขึ้น จองเวรกัน จับทรายในกำมือ เว้าภาษาบ้านเฮาเนาะว่า กูขอจองเวรจองกรรมมึงเท่ากับเม็ดทรายในกำมือ เม็ดทรายในกำมือมันสิจักกี่เม็ด เอากำมือผู้ชายใหญ่ๆ ใหญ่คือมืออาจารย์เนี่ย ครับ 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 แล้วมันสิหลายส่ำใด โอ้ ที่นี่เกิดมาไปพ้อกันอยู่บ่ได้ ฆ่ากันอยู่มัน พระพุทธเจ้าเกิดเป็นพญาช้าง ไปขอตัดงาช้างจนช้างตาย นั่น ไปเกิดเป็นพญาลิงไปยิงเขา ไปเกิดเป็นพญากวางก็ไปยิงเขา ไปเกิดเป็นพญานกยูงก็ยังไปหางบ่วงเขาอีก หางบ่วงเขาอีก ศัตรู เป็นสัตว์ก็เป็นศัตรูเจ้าของ เป็นนายพรานล่าเนื้อ พระพุทธเจ้าก็เป็นสัตว์มาแล้วทุกประเภท พระเทวทัตก็เอาซะทุกประเภท เห็นบ่อนใดยิงบ่อนหั้น พระพุทธเจ้าก็อดทน อดทน บ่ต่อสู้ บ่เครียด บ่หยัง เพราะว่าเป็นการสร้างขันติบารมี เบิ่งแต่ว่าเจ้าของเป็นช้างเผือกงางามที่สุด นายพรานไปพ้อ เจ้าของทุกข์เจ้าของยาก ไปขอตัดงาช้างเทื่อละคืบ เทื่อละคืบ เทื่อละคืบ ตัดจนจ้ำ ครับ ก็ยอมให้ตัด จนตายก็บ่อาฆาต แต่พระเทวทัตก็ยังบ่ยอมอีก โอ้ แสดงว่าพุทธเจ้านี่ แม้แต่เป็นช้างก็ยังรักษาธรรม รักษาธรรม บ่ให้อันธรรม อธรรมเกิด บ่เครียด บ่ฉบาท บ่พยาบาท บ่ปองร้าย บ่คือพระเทวทัต พระเทวทัตทั้งๆ ที่อดีตกาลนะ พระพุทธเจ้าบ่ได้เฮ็ดอิหยังให้เลย แต่ว่าเป็นพ่อค้า ต่างคนต่างเป็นพ่อค้าเอาของไปขาย ครับ พระเทวทัตก็เป็นพ่อค้า เว้าง่ายๆ พ่อค้าเรือสำเภาขึ้นมาก็เอาของไปขาย พอดีแม่ใหญ่นั่นลาวมีหลานน้อย ก็มีของเล่นของหยัง อันพ่อค้า หลานข้อยอยากได้ของเล่นแหม ข้อยบ่มีเงินจักเทื่อนี่ ข้อยมีอันของเก่าอยู่แผ่นหนึ่ง ก็สิแผ่นใหญ่ส่ำนี้ตั๊วนี่ อันแผ่นส่ำผมนั่งนี่ล่ะ โอ้ ถาดมันคือสิใหญ่แท้ ใหญ่แล้วเนาะ ของเก่าแหม ติ พ่อค้าน่ะก็เอาเข็มไปขีดปึ๊ด ทองแท้ แต่ว่าด้วยความคิดว่าบ่อยากเสียหลาย โอ้ย ของเก่าบ่มีราคา ไผสิอยากได้ บ่ได้ดอก ให้หลานข้อยได้เป็นหยัง เอาจักชิ้นก็ได้ ข้อยขอชิ้นน้อยๆ ก็ได้ เพราะหลานข้อยบ่ให้ บ่เอาดอก ของเก่ามีราคาหยังนี่ ดำก็ดำ เมี่ยงก็เมี่ยง ทั้งๆ ที่เจ้าของฮู้ว่าเป็นทองคำแท้ ไปหาขายผู้อื่นก่อน พระพุทธเจ้าก็เป็นพ่อค้าคือกัน ย่างผ่านมา เอิ้นอีกไปเทื่อเนี่ย หลานข้อยฮ้องไห้อยากได้ของเล่น เจ้ามีเงินบ่ล่ะยาย บ่มีแหละ ข้อยมีแต่ของเก่านี่ พ่อค้าคนไปว่าหั่นว่าของข้อยบ่มีราคาพุ้นนะ พระพุทธเจ้าไปเบิ่ง โอ้ นี่มันทองคำแท้ตัวเนี่ย เบิ่งแค่ฮอยขีดก็ฮู้ ทั้งของทั้งเงินที่ขายได้ ยกให้แม่ใหญ่นี่ทั้งหมดเลย ยาย ของนี่เจ้านี่มันมีราคา แต่ว่าเด็กน้อยมันบ่ฮู้จักเล่น เจ้าของก็บ่ฮู้จักสิใช้จั่งใด เพราะฉะนั้นทั้งเงินที่ข้อยขายได้และของทั้งเบิดนี่ข้อยให้เจ้าเบิดเลยเด้อยาย ดีใจ ยายลาวดีใจ โอ้ย พ่อค้าคนบางหนึ่งมันขี้โกง มันมาตั๋วข้อยนะวะ พระพุทธเจ้าลาวได้แผ่นทองนี่แหละ กลับไปลงเรือไปขัด ขัดเบิ่งแต่ว่าทองคำส่ำแผ่นถาดนี่แหม มันสิเหลืองอร่ามส่ำใด ขัดจนทองเงานี่ โยมใส่ทองนี่มาปฏิบัติธรรมซื่อๆ เด้ บ่ใส่มา คันบ่ปฏิบัติธรรมนะ ทั้งคอ ทั้งแขน ทั้งหู เหลืองยุบยุบยุบตั๊ว โอ้ มันมีใส่ก็ดีอยู่ฮะ ย้อนบ่มีใส่มาปฏิบัติธรรมอยากให้มันมี หมายถึงว่าความเหลื่อม ไปอยู่ฝั่งแม่น้ำ ฝั่งทะเล เลี้ยวขัดแล้วเรียบร้อย เอาขึ้นเรือ เอาเรือออก พ่อค้าคนนั้น พระเทวทัตกลับมา ยาย ให้ละของเก่าเจ้า ข้อยสิยอมขาดทุนดอกมื้อนี้ ขี้โกง เจ้าขี้โกง พ่อค้าคนบางหนึ่งนี่ว่าของข้อยนี่มีราคา เห็นบ่นี่ ข้อยได้ของเล่นให้หลานข้อยเต็มเฮือนเลยนี่ พร้อมทั้งเงินพร้อม ไอ้ทั้งนี้ใจสิแตกล่ะ ใจสิขาด เครียดขนาด เครียดขนาด ขนาดก็บ่ได้เฮ็ดหยังให้นะ แล่นนำเลย เป็นสติแตกเลย คุมสติบ่อยู่ สติแตก เอาทองกูมา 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 แล่นไปฮอดฝั่งแม่น้ำ พระพุทธเจ้าถึงเป็นพ่อค้า พู้นไปฮอดเคิ่งแม่น้ำ มันเหลื่อมเนาะ มันเหลื่อม มันตะเว็นกำลัง 4 โมงแลงนี่ ทองมันสะท้อน เครียดหลาย ทั้งๆ ที่บ่ได้เฮ็ดหยังเลยนะ นั่นแหละคือครั้งแรกของพระเทวทัตที่จองล้างจองผลาญพระพุทธเจ้า จนสุดท้าย นี่คือเอิ้นว่าโทสะ โทสะนี่ข้ามภพข้ามชาติ บ่ฮู้ว่าจะกี่ภพกี่ชาติ จนพระพุทธเจ้ามาเป็นพุทธเจ้าแล้วก็ยังอาฆาต จ้างนายขมังธนูไปลัดยิงก็บ่สำเร็จ เอาเหล้าม่อมช้างนาฬาคิริงก็บ่สำเร็จ ขึ้นไปเทิงภูเขาคิชฌกูฏ กลิ้งก้อนหินลงสิฆ่าพระพุทธเจ้าก็บ่สำเร็จ โทสะบ่วาง ทั้งๆ ที่พระพุทธเจ้าบ่ได้เฮ็ดหยังให้เลย อันนี้คือโทสะข้ามภพข้ามชาติ โทษพระผมสิหมดหรือบ่นี่ เอา บ่แม่นของอาจารย์ก็แม่นสิเบิดละติ มันใกล้สิหมดบ่ ผมคือง่วงบ่ เป็นหยังเกาะ ง่วง เอา ง่วงนี่มันเป็นโทสะอยู่ติ บ่ มันคันง่วงนี่แสดงว่ามันบ่มีความโกรธนะ ง่วงบ่มีความโกรธ โอ้ แสดงว่ามันสิเบิด มันสิหมด มันก็ดี เนาะ มันสิเบิด คันยามเฮาโมโห เฮาสูนนี่ เฮาสิบ่ง่วงเด้เนาะ จั่งซั้นองค์ใดนั่งหลับนี่จะไปว่ากันเด้อ แสดงว่าเพิ่นบ่มีโทสะ ไฟโทสะเพิ่นมอด เอ้า ก็หลับแล้วมันสิฮู้เครียดหรือ อันนั้นแหล้ว เพราะว่าสังเกตเบิ่งนี่ คนบ่สูนให้คนมีแต่ยามหลับเท่านั้นเนาะ แม่นบ่หลวงพี่ ขนาดคนใดหลายๆ ขนาดหลับก็ยังขึ้นอยู่เด้เนาะ ฝันไปเตะก้านคอเขาอยู่เด้เนาะ เออ แสดงว่ารากเหง้าของโทสะ หรือว่าคันเฮายังตัดบ่ได้ ยังโค่นบ่ได้ ก็ค่อยริออกทีละกิ่งละง่าเอา นี่อาจารย์พระครู ค่อยศีลเอาทีละน้อย ติ เอา กับผู้ใดปลูกไม้ก็เอาเลื่อยปาดทีละง่า ทีละง่า ปาดง่าใหญ่มันบ่ได้ เลื่อยเฮามันน้อย มีดเฮามันน้อยนะ เห็นบ่ เวลาฟันฟืนนะโยม ครับ ข้อยบ่ได้มีดโต้มา ข้อยได้มีดอีโม่มา ข้อยเอาฟืนน้อยก็เอา ข้อยเอาท่อนิ้วโป้งก้อยนี่ล่ะ ท่อนิ้วโป้งมือนี่ล่ะ เอาส่ำนี่ล่ะ เจ้ามีมีดใหญ่ เจ้าเลื่อยใหญ่ เดี๋ยวข้อยตัดเอาง่าใหญ่ ตัดง่าใหญ่มันบ่ได้ก็ตัดกิ่งน้อยๆ ง่าน้อยๆ มัน หลวงพี่หนุ่มๆ แฮงดีๆ ลาวก็แข็งแรงอยู่ ลาวก็เอาหลายๆ เอา โอ้ ลาวก็นั่งได้เบิดคืนแหล้ว สวดเบิดคืน เสียงดังพร้อม ย่างก็บ่เมื่อย สวดก็บ่เมื่อย นั่งก็บ่เมื่อย โอ้ อันนั้นเมายาบ้าเขาเว้ย เอา เวลาฟังธรรมะเพลินๆ นี่บ่เมื่อยเด้อาจารย์ ดี ครับ เพลินๆ นี่บ่เมื่อย แม่นบ่ ผมไปฟังหลวงพ่ออยู่สุรินทร์ เนี่ย เป็นนิสิตเนี่ยครับ อาจารย์มนต์เพ็งเนี่ยแหละ ปีนั้นไปให้ไปปฏิบัติอยู่เขา อยู่ห้วยเสนง ผมฟังธรรมลาวยังเหลืออยู่ประมาณจักบ่ถึง 10 องค์เนี่ย ลาวเทศน์จังซี่ล่ะ เทศน์ตั้งแต่ 2 ทุ่มนี่ล่ะ จนฮอดตี 3 ครึ่ง ตีระฆัง ผมก็ลองทำวัตรต่อ ผมฟังเพลิน ผมฟังม่วน ลาวก็ม่วน ลาวก็เทศน์ม่วนคือกัน ขนาดยังอยู่ 10 องค์ ลาวก็เทศน์ม่วนแหม โอ้ ลาวก็เทศน์เสยฮอดแจ้ง เฮาได้เวลาทำวัตร เฮาก็ทำวัตรต่อเลย ตายอึดตายอยากเทศน์โพดดูกัน เอ้า ผู้ฟังบ่หนี ลาวก็บ่หนีคือกัน ลาวก็เทศน์ธรรมะที่มันลึก แต่ว่าลาวเทศน์เป็นธรรมดา เฮาฟังไป เฮาก็เพลินไป มันบ่ง่วง เอ้า ก็อยู่ได้จนฮอดตี 3 จนฮอดเวลาทำวัตร ผมก็ทำวัตรต่อ โอ้ย ไป แถว ยามกลางเว็นก็บ่เมื่อย แถวศรีสะเกษผมซ้ำ เป็นหยัง ให้ผมอยู่แต่คิวตี 2 แม่เทศน์ เอ้า ก็นี่แหละอาจารย์น่ะเหมาะแล้ว ตี 2 กับพระครูไพศาลกับอาจารย์พลนี่ คนแบบนี้ต้องอยู่ตี 1 ตี 2 โอ้ ก็บ่ได้โตนคนเทศน์ โอ้ เอ้า คนฟังก็นอนฟังอยู่ตั๊ว องค์ใดที่แรกให้ผมขึ้นทุ่มหนึ่งแม่นหลวงพี่ โอ้ ผมขอเปลี่ยนจ้ะ ผมมีงาน ผมมีธุระ เอา เฮาห่มผ้าแล้วก็ถอดคืนอีกนั่ง พอเฮาสิขึ้นรอบ 4 ทุ่ม โอ้ย อาจารย์ ผมเป็นเบาหวาน ให้ผมเทศน์ก่อนก็ เอาอีก ฮอด 6 ทุ่มกำลังสิขึ้นอีก โอ้ย มาขอเปลี่ยนอีก ซุมตี 2 มาเปลี่ยนอีก ผมได้ไปเทศน์ตี 2 ฮอดตี 4 พุ้น นั่นล่ะ พอดีเขาทำวัตรพอดี เออ ดีดี เอา ก็อาจารย์มีเทคนิคเฮ็ดให้ผู้เฒ่าบ่ง่วง ครับ โยมก็ฟังก็เพลินไป โอ้ ก็บ่เมื่อยบ่หยังเลยเด้ บัดนี้ทำวัตรต่อ เอาซั่น ปีหน้าให้อาจารย์บุญเพ็งเฮ็ดสูตรใหม่เนาะ เฮ็ดจั่งใด คืนสุดท้ายนี่เทศน์สอดแจ้งเลยนะ หมุนกันมาเทศน์หลวงพ่อเนาะ เอาให้มันไปถึงวัดนี่ ฮากออกธรรมะหลายรอบ อยู่อุบล อยู่ทางพุ้น เพิ่นเฮ็ดจั่งซั่นอีหลี ครับ คือจั่ง อ้าว หนังห้าเรื่องแจ้ง พระห้าองค์แจ้ง องค์มาตี 4 พาทำวัตร เอาเฮ็ดกันจั่งซั่นสอดแจ้ง แล้วโยมก็สู้คือกัน โยมก็เป็นหลายร้อยเป็นพันคือกัน ครับ เพราะฉะนั้นก็เลยว่านี่แหละ ณ ขณะที่เฮ็ดที่ทำอยู่นี่ เพิ่นก็ลดของเพิ่นนะอาจารย์ คันแม่นมีไอ้ เขาเอิ้นอีหยังล่ะ อันแมงหนีบง่าไม้นะ กรรไกรหนีบง่าไม้นะ ครับ ครับ เฮาบ่มีมีดฟันอันใหญ่ เฮาก็กรรไกรหนีบง่าไม้ หนีบง่าน้อยๆ หนีบง่าน้อยๆ หนีบออก หนีบความโลภ หนีบความโกรธ หนีบความหลง หนีบโทสะออก ค่อยหนีบออกหั้นนะ ค่อยๆ เว้าง่ายๆ ว่า ง่าใหญ่เฮาตัดบ่ทันขาด บ่ทันได้ ครับ ก็ค่อยตัดง่าน้อยๆ บิง่าน้อยๆ ออกไปก่อน เลื่อยเฮาบ่ทันใหญ่ เฮาบ่ทันมีเลื่อย เฮาบ่ทันมีมีดใหญ่ เฮาบ่ทันมีเลื่อยยนต์ อินทรีย์เฮาบ่ทันแก่กล้า อินทรีย์เฮาบ่ทัน เว้าง่ายๆ ว่าบ่ทันแข็งแรง บ่ทันสูง ครับ ปีกบ่ทันโป่งแก่ก็บ่ เฮาก็เอาต่ำๆ ไปก่อน นี่ล่ะ เอาจั่งซี้ก็ถือว่าดีแล้ว พอตัดแต่งออกมันก็งามเด้ล่ะ ตัดง่าน้อยๆ ออกที่มันหกมันหยัง เอามันก็งามขึ้นเว้ย เฮาลดโลภลงจักหน่อย ความโกรธลงจักหน่อย ความหลง เอามันก็งามขึ้นตั๊วละ โอ้ย เพิ่นคือตั๊วละเนาะ เพิ่นไปวัด ตั้งแต่เพิ่นไปวัดมานี่หลายวัดหลายวามานี่ เพิ่นคือตั๊วละ ลูกหลานอยู่บ้านก็เอาแม่ใหญ่เฮาก็คือขึ้นตั๊วละ แม่ย่าเฮาก็เข้าท่าขึ้นตั๊วละ เคยจ่มหลายก็จ่มหน่อย ครับ เคยเคียดหลายก็เคียดหน่อย เคยซังหลายก็ซังหน่อย เคยขี้ถี่หลายก็ขี้ถี่หน่อย มันสิเริ่มค่อยเห็นไป ค่อยเห็นไปเทื่อเล็กเทื่อน้อย เว้าง่ายๆ ว่าค่อยหนีบง่ามันออกเทื่อละหน่อย เทื่อละหน่อย โอ้ อันนี้คือโทสะ ครับ อันนั้นโทสะ โมหะ โมหะนี่หลงบ่รู้เรื่องรู้ราว หลงบ่สมควรที่หลง นั่งอยู่นี่ก็บ่แม่นบ่หลงเด้ บ่ว่าแต่คน เรื่องหลงนี่ โอ้โห ตีกันบ่ได้เด้อ เรื่องหลงนี่ บัดแม่ใหญ่หนึ่งลาวหลงสิโอนเงินไปให้เขา เงินลาวก็ต้องเป็นล้านเนาะ เพิ่นฮู้กันจากทางโซเชียลนะ ทางโซเชียลเพิ่นก็คุยกันเด้ บัดนี้แบบอาจารย์ว่านั่น รุ่น 70 รุ่นผู้เกษียณนะ หลงสิโอนเงินไปให้เขา สิโอนไปจั่งใดอีแม่ ก็เขาบอกว่าเขาฮักแม่เนาะ สิโอนให้เป็นล้านแหม ด้วยความหลงนั่นแหม ลูกสาวก็พยายามเอาผู้นั้นผู้นี้มาเว้า อีแม่ เจ้าสิมาหลงคักหลงแน่ แต่หลงผู้ชายจนลูกจนได้ไผได้เขยแล้ว เจ้ายังสิหลงอยู่บ่เด้ ก็เขาฮักกูเนาะ สิกูอยู่จั่งใด เห็นบ่อาจารย์ ความหลง ก็เลยว่าโมหะคือความลุ่มหลงแบบนี้ โอ้ หลงเขาคักๆ เบิด อิหยังก็บ่เหลือเด้ ถ้าบ่มีสติกลับคืนมา ถ้าบ่มีคนดึงสติ บ่มีคนกระตุกสตินี่ ไปเบิดเลยคือกัน ความหลง อันนี้ก็สำคัญ โอ้ สำคัญ เฮ็ดจั่งใดจั่งสิบ่หลงบัดนี้ เอ้า ก็นี่แหล้ว ก็พากันมาตั้งสตินี่แหล้ว มาตั้งสติ อาจารย์เพิ่นก็พาสวดตั้งสติ พาเดินจงกรมก็มีสติ พานั่งสมาธิก็มีสติ คนเฮาเวลาสงบสงบ ก็คิดย้อนหลัง โอ้ย ข้อยบ่น่าไปหลงเรื่องนั้นเด้อ มันหลงได้จักอย่าง หลงได้จักอย่าง อันเหง้านี่มันมีหลายง่าบ่ หลงนี่นะ เออ หลงในวัยเจ้าของ หลงในวัย หลงในทรัพย์เจ้าของ หลงในความบ่มีโรคของเจ้าของ เออ นี่เอิ้นว่าหลงเลยเด้ หลงในวัยเจ้าของว่ายังหนุ่มยังน้อย หลงในวัยเจ้าของว่ายังสวยยังงาม แล้วก็บ่อยากสิเฮ็ดอิหยัง ครับ หลงในทรัพย์สมบัติเจ้าของ บ่ไปเฮ็ดไปสร้างกุศล หลงเป็นปู่โสมเฝ้าทรัพย์อยู่หั่นล่ะ เอิ้นว่าความหลง หลงเพศตรงข้ามก็แม่น หลงเจ้าของก็แม่น หลงเฝ้าทรัพย์เจ้าของก็แม่น ครับ อันนี้เพิ่นเอิ้นว่าหลงโมหะ ความลุ่มหลง โอ้ หลงจนบ่เห็นทางไปสวรรค์ บ่เห็นทางไปนิพพาน บ่เห็นทางเกิดไปเป็นคน เพิ่นเอิ้นว่าหลงอยู่ หลงจนตามืดตามัว ว้าย ผู้ใดสิว่าจั่งใดก็บ่เห็น แม่นอีตะเว็นสิขึ้น 10 ดวงก็ยังแนมบ่ทันเห็นอยู่เด้ ไอ้ความหลง อันนี้คือความหลง ครับ ถ้าหลงเข้าไปแล้ว หลงการพนันก็ดี หลงอบายมุขต่างๆ ก็ดี หลงเลข หลงหวย หลงเบอร์ก็ดี หลงมื้อนี้ คันหลงเข้าไปแล้ว มันถอนยากบ่ติอาจารย์ โอ้ ยากเด้อ โอ้ มันหาหม่องแจ้งยาก แก้ได้ โมหะความลุ่มหลงนี่แก้ได้ พระพุทธเจ้าว่าปัญญาแก้ ปัญญาต้องเป็นตัวแก้ ปัญญาต้องเกิด ปัญญาต้องแจ้ง ปัญญาต้องสว่างไสว จั่งค่อยสิแก้โมหะ โอ้ ความลุ่มหลง เฉพาะเวลาจุดเทียนโยมจึงว่าคือเนาะ ว่า แสงเทียนส่องสองพันปีที่พอจุด ใกล้จะดับสิ้นสุดลงแล้วนะ ลูกเอ๋ย หากสูเจ้ายังโง่เขลาเบาปัญญา อีกไม่ช้าเทียนคงดับทับคัมภีร์ พุทโธ สัพพัญญูตญาโณ โอ้ พยายามปลุกแสงเทียน ปลุกแสงปัญญา ครับ โอ้ โยมมานี่แสดงว่ามา เว้าง่ายๆ ว่ามาปฏิบัติธรรมดีเพื่อละความหลง มาปลูกต้นปัญญา หรือต้นปัญญามีแล้วก็มาเฮ็ดให้ต้นปัญญามันเจริญขึ้น มาเพิ่มน้ำ มาเพิ่มปุ๋ย มาเพิ่มฮอร์โมน ครับ ให้ตัวปัญญามันแก่มันกล้าขึ้น นี่ได้ฟังกันหลายๆ รูปหลายๆ องค์ บางคนก็ปัญญาเกิดตอนนั่ง บางคนปัญญาเกิดตอนเดิน เออ เดินก็เกิดปัญญาเด้ เห็นนั่นเห็นนี่ โอ้ ปัญญามันเกิดเนาะ คือจั่งพระอานนท์นี่แหละ ปัญญาเกิดตอนปล่อยวาง ตอนปล่อยวางแล้วแจ้งว่าเป็นพระอรหันต์โลด เพราะฉะนั้นก็เลยว่านี่ปัญญา โยมมาปลูกปัญญา โยมมาเสริม มาเพิ่ม มาเติม มาแต่งให้ตัวปัญญามันงาม พอปัญญางาม ชีวิตก็สิงามเด้บัดเนี่ย นั่น นั่นแหละเพิ่นยังบอกว่าการปฏิบัติธรรมนี่แหละคือบ่อนธรรมเกิด คือปัญญาเกิด คือปฏิบัติดวงจิตให้มันมีจิตสว่างทางธรรม ครับ ให้รู้แจ้งเห็นจริงว่า เออ เฮานี่ กาลเวลาอายุปานนี้แล้ว นับมื้อ นับเวลา นับถอยหลังได้ นับชั่วโมงได้แล้วนะ อาจารย์ครูบาอาจารย์ก็ถามปัญญา แจ้งปัญญาให้ได้ยินได้ฟัง นัตถิปัญญาสมาอาภา มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุข อยู่ใยมิไป ตัณหาหน่วงหนัก หน่วงชัก หน่วงไว้ จังซี่เนาะ ครับ โอ้ แสดงว่ามาถูกทางแล้วตัวนี้ นี่ล่ะทางพระพุทธเจ้าเราย่างนำหน้าไปแล้ว เฮากำลังย่างนำก้นเพิ่น อ่ะ เดี๋ยวสิบ่จบสามข้อ มันสิเสียยี่ห้อเฮา โลภักขินา อ่ะ อโลภักขินานี่บัดนี้ เอ้า มื้อนี้มาเว้าไฟสามกองนี่ล่ะ ความโลภ ความโกรธ ความหลง ยังความโลภแม่นบ่ เออ เอาความโลภ โอ้ นั่งอยู่นี่ก็โลภอยู่เด้อ ความโลภนี่ก็บ่เข้าไผออกไผเด้ เข้าแล้วบ่ค่อยอยากออกนี่นะ คันมันออกง่ายคือขี้งัวใช่ไหม ขี้งัวนี่มันออกง่ายเด้ ว้าย จับโลดลิ้นไหลจากพุ้นล่ะ โลภเนาะ ครับ โอ้ บอกง่ายๆ ว่าเป็นเด็กน้อยก็โลภแบบเด็กน้อย คนหนุ่มคนสาวก็โลภแบบคนหนุ่มคนสาว คนวัยกลางคนก็โลภแบบวัยกลางคน คนเฒ่าก็โลภแบบคนเฒ่า ครับ สังเกตเบิ่งเด็กน้อยเอา ถามว่ามันโลภบ่ ซื้อของเล่นให้บ่เท่ากัน พอมันได้ของเล่นปุ๊บ ผู้ใดสิมาญาดเอาบ่ได้เด้ อย่ามาต่อยของกูเด้ ไปมาที่รถเจ้าของ ทั้งรถทั้งหยัง รถแมคโครหยัง รถเด็ก ของเล่นเด็กน้อยนะ เต็มหน้าตักเจ้าของน่ะ อย่าแตะของกูนะ ห้ามแตะเลยนะ เด็กน้อยก็ยังมีความโลภขนาดนั้นเอา บ่ยอมแบ่งปันให้น้อง บ่ยอมแบ่งปันให้หมู่นะ ก็เลยว่า โอ้ ความโลภนี่บ่เข้าไผออกไผ ครับ พอขวดเข้าหน้าตักแล้ว แบ่งให้ไผบ่ได้ ก็เลยว่า เนี่ย ถ้าเฮาลดความโลภได้ มันก็สิเป็นเรื่องดีในเรื่องของการเอื้อเฟื้อเผื่อแผ่ เนาะ แล้วก็เป็น ลดความโลภได้ ยิ่งได้เป็นจาคะ การเสียสละเนี่ย เป็นทางมาถึงโภคะ เป็นทางมาซึ่งความบ่อึดบ่อยาก เนี่ย จังอาจารย์นี่บ่มักโลภ มักแจก มักจ่าย มักปัน มักเฮ็ด มักให้ ครับ ที่นี่มันก็บ่เบิดเด้บัดนี้ บ่หมดครับ มื้อนี้ก็ โอ้ ได้หลายแล้ว ครับ แต่เช้ามานี่ บ่ทันได้หยุดเอาอยู่นี่ จบแล้วก็สิเอาอีกอยู่นี่ ก็เลยว่าเนี่ย คนบ่โลภเนี่ย บ่โลภ ตรงข้ามกับความบ่โลภก็คือการให้ เพราะฉะนั้นถ้าผู้ใดให้เนี่ย มันสิได้ของใหม่มาเรื่อยๆ มันสิได้ของดีมาเรื่อยๆ เพราะหยัง สิ่งที่สิได้มา มันต้องให้ก่อน มันจั่งค่อยได้มา โอ้ ด้วยความไม่โลภ